คู่มื้อนี้ของอรหันต์จากปากฆราวาสญาติโยมเนาะ ผู้ลางคน โอ้ย เว้าแต่เรื่องสมาธิ หั้นบ่มีสมาธิ เว้าแต่เรื่องธรรมะ หั้นบ่มีธรรมะ มันยามทะเลาะกัน ก่นด่ากัน หยาบคายหยาบโลน เฮาฟังแล้ว โอ้ย บ่จบประโยค นี่บ่ผู้ประพฤติปฏิบัติธรรม นี่บ่ผู้มีสมาธิหั้นนะ ถ้าเฮาเข้าใจว่าสมาธินี่คือความละชั่วทำดีนั่นนะ ยืนกระต่ายขาเดียวอยู่ในเส้นทางของคำสอนของพระพุทธเจ้าเลยนะ บ่ได้เอาว่าสิไปเฮ็ดนั่นทำนี่นะ เรื่องชั่วๆ ผิดศีลผิดธรรมบ่เอา ความดีบ่แม่นว่าดีถูกใจตนเฮา ถูกใจพวกพ้องเด้ ความดีนี่มันถูกหลักของศีลธรรม โดยเฉพาะศีลห้านี่แหละ สิไปเป็นพระอริยเจ้า สิเป็นเทวดา ชั้นอินทร์ชั้นพรหมก็ไปจากศีลห้านี่ล่ะ สิเป็นมนุษย์ก็อยู่ไปจากศีลห้านี่ล่ะ ถ้าบ่มีศีลห้า ศีลห้าบ่บริสุทธิ์ มีโอกาสพลัดไปเป็นสัตว์เดรัจฉาน ลงสู่อบายภูมิได้ทุกขณะจิตนะ เพิ่นยังฝึกให้อยู่ด้วยความสงบ